พี่น้อง มื้อนี้วันที่ 3 มีนาคม 2569 ตรงกับมื้อขึ้น 15 ค่ำเดือน 4 เป็นวันมาฆบูชา เป็นวันสำคัญทางพระพุทธศาสนา พี่น้องเอ๋ย เกิดเหตุการณ์อัศจรรย์สี่อย่างนำกันในวันมาฆบูชา หนึ่ง ภิกษุ 1,250 รูปมาประชุมกันโดยไม่ได้นัดหมาย สอง ภิกษุเหล่านั้นล้วนเป็นพระอรหันต์ พี่น้องเอ๋ย สาม ภิกขุเหล่านั้นล้วนเป็นเอหิภิกขุสัมปทา คือพระพุทธเจ้าบวชให้เอง สี่ มื้อนั้นตรงกับมื้อวันเพ็ญเดือน 3 วันมาฆมาส พี่น้องเอ๋ย วันมาฆบุญนะมี พี่น้อง วันเพ็ญเดือน 3 เกิดเหตุอัศจรรย์สี่อย่าง เขาเจ้าก็เลยเอิ้นว่าวันมาฆบูชา วันบูชาเดือน 3 แต่มื้อนี้เนี่ยวันเพ็ญเดือน 4 เด้ เพราะว่าปีไหนที่มีแปดสองหน วันมาฆบูชาให้เลื่อนเป็น 15 ค่ำเดือน 4 ปีนี้แปดสองหน ปีนี้แปดสองหน พี่น้องเอ๋ย วันมาฆบูชาปีนี้ก็เลยตรงกับวันที่ 3 มีนาคม 2569 เป็นวันเพ็ญเดือน 4 เป็นวันที่เกิดจาตุรงคสันนิบาต คือจาตุคือสี่ มีการประชุมกัน เกิดเหตุอัศจรรย์สี่อย่าง ภิกษุ 1,250 รูปมาประชุมกันโดยไม่ได้นัดหมาย ล้วนเป็นเอหิภิกขุสัมปทา พระพุทธเจ้าบวชให้เอง แล้วก็ล้วนเป็นพระอรหันต์ทั้งสิ้น แล้วก็ข้อสี่คือตรงกับวันมาฆบูชา นั่นละ มาประชุมกันอยู่วัดเวฬุวนาราม พี่น้องเอ๋ย เวฬุวันวนาราม อันพระพุทธเจ้าก็เลยแสดงพระธรรมในหัวข้อธรรมที่เป็นหัวใจของพระพุทธศาสนา พระพุทธเจ้าทรงแสดงโอวาทปาติโมกข์ ซึ่งเป็นหัวใจของพระพุทธศาสนา ในวันเพ็ญขึ้น 15 ค่ำเดือน 3 วันมาฆบุญมีเด้อ หัวใจพระพุทธศาสนา พระพุทธเจ้าแสดงในมื้อนั้น หัวใจพระพุทธศาสนา เฮาบ่ต้องไปท่องฮอดคัมภีร์ 84,000 พระธรรมขันธ์ดอก นี่เฮาท่องแค่สามข้อนี่ มันหัวใจมันสุดๆ แล้วสามข้อ พระพุทธองค์ทรงตรัสว่า สัพพะปาปัสสะอะกะระณัง กุศลสูสัมปทา สะจิตตะปริโยทะนัง เอตังพุทธศาสนัง สัพพะปาปัสสะอะกะระณัง กุศลสูสัมปทา สะจิตตะปริโยทะนัง เอตังพุทธศาสนัง คือหัวใจพระพุทธศาสนามีสามข้อ สัพพะปาปัสสะอะกะระณัง อย่าสู่เฮ็ดบาปทั้งปวง กุศลสูสัมปทา ให้ทำแต่ความดี ทำแต่แนวเป็นกุศล สะจิตตะปริโยทะนัง ทำจิตใจให้ผ่องใส ส่ำนี้หัวใจพระพุทธศาสนา คือทำความดี เว้นความชั่ว ทำจิตใจให้บริสุทธิ์ผ่องใส นี่แหละคือหัวใจพระพุทธศาสนา สัพพะปาปัสสะอะกะระณัง บ่ทำบาปทั้งปวง บ่ทำบาปคือบ่ทำอกุศลทั้งปวง อกุศลกรรม 10 ประกอบไปด้วย 10 อย่าง คือกายกรรมสาม วจีกรรมสี่ มโนกรรมสาม กายกรรมสาม บาปสามอย่างคือ การฆ่าสัตว์ การเบียดเบียนผู้อื่น การลักทรัพย์ นี่เป็นอกุศลสามอย่าง คือกายกรรมสามอย่าง วจีกรรมสี่ บาปทางปากนี่มีสามอย่าง หนึ่งคือพูดเท็จ สองคือพูดคำหยาบ สามคือพูดส่อเสียด สี่คือพูดเพ้อเจ้อ พี่น้องเอ๋ย มโนกรรมสามคือกุศลกรรมทางใจสามอย่าง สามอย่างทางใจก็คือ ความไม่โลภ ความเป็นผู้มีเมตตาปราณี ความเห็นถูกต้องในทำนองคองธรรม นี่แหละคือหัวใจของพระพุทธศาสนา ทั้งสามอย่าง แล้วก็นั่นละเป็นคำสอนเป็นสุดยอดของพระพุทธศาสนา บ่ไปต้องท่องฮอด 84,000 พระธรรมขันธ์ บ่ต้องไปสวดฮอดอิหยังต่ออันหลายๆ พระสูตร หลายๆ อัฏฐะ หลายๆ ทำไมมันย่อย่นอยู่ในสามหัวข้อนี้ พี่น้องเอ๋ย บ่ทำกรรมชั่ว ทำแต่กรรมดี แล้วก็ทำจิตใจให้ผ่องใสเด้อ วันมาฆบูชา เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ